హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనము మారుతి సుజుకి ఉంది కదా, దాంతోపాటు ఇన్బుల్ట్ వచ్చిన దానికి స్పీకర్ ఇన్బుల్ట్ వచ్చినాయి. అవి ఇన్బుల్ట్ వచ్చిన దానికి స్పీకర్లు ఎలా కనెక్ట్, స్పీకర్కి బ్లూటూత్ ఎలా కనెక్ట్ చేయాలో చూద్దాము. చాలామందికి ఐడియా లేదు కాబట్టి ఇప్పుడు చూద్దాం. దాన్ని ఇప్పుడు బ్లూటూత్ కనెక్ట్ అయ్యే ప్రాసెస్ స్టార్ట్ చేద్దాం. ఇందులో ప్రాసెస్ ఉంది. మోడ్ వచ్చినట్లయితే FM వస్తుంది, బ్లూటూత్ వస్తుంది, ఆక్స్ మోడ్ వస్తుంది. ఇప్పుడు మనం చెయ్యి సెటప్ బ్లూటూత్ సెటప్లో మెన్యూలో పోయి బ్లూటూత్ సెటప్ పోయి ఇనిషియల్ సెట్టింగ్స్, తర్వాత పేరింగ్ వెళ్ళిన తర్వాత ఇందులో మన మొబైల్లో బ్లూటూత్ ఆన్ చేయాలి. బ్లూటూత్ ఆన్ చేసినట్లయితే ఇందులో మారుతి సుజుకి 2 ఉంది. ఇది ఆటోమేటిక్ కనెక్ట్ అవుతుంది, ఆటోమేటిక్ కావద్దు. ఇప్పుడు ప్రెస్ నేమ్ డిస్కనెక్ట్ ఆల్ ఎస్ కొట్టు. ఎస్ ఫస్ట్ మన దగ్గరనే డిస్కనెక్ట్ కొట్టాం. ఇప్పుడు పేరింగ్ నేమ్ అని ఉంది. నేమ్తో పాటు దీంట్లో ఇప్పుడు ఎలా ప్రెస్ చేయాలో చూద్దాం. మొబైల్లో 2 మారుతి సుజుకి ఉన్నాయి. ఇప్పుడు దగ్గరకు మనకి ఏది ఉంటే మారుతి సుజుకి అది కనెక్ట్ అవుతుంది. అది వద్దు, ప్రెస్కి వద్దు. దీంట్లో నేమ్ పాస్కి వద్దు. నేమ్ పాస్కి వచ్చిన తర్వాత ఎస్ ఓకే. ఇప్పుడు పేరింగ్కి నేమ్ పాస్కి ఎడిట్ పాస్కి పేరింగ్ కనెక్ట్ అయింది. యాక్టివ్ కనెక్ట్ అయింది. మారుతి సుజుకి యాక్టివ్, ఆటోమేటిక్గా అదే యాక్టివ్ వచ్చింది. చూసారు కదా ఎలా కనెక్ట్ చేయాలో. మీకేమైనా డౌట్ ఉంటే కాల్ చేయండి.